พ่อจ๋าอาอายสุดปัง ลงเวทีมายังบ่ทันได้นั่ง สื่อหลายสำนักแห่กันมาสัมภาษณ์ทั้งพ่อทั้งลูก งานนี้ปังๆ ดังๆ ไปหน้าติ๊กๆ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้เป็นคลิปแรกแหกหมานมาซ้าแหน่จักหน่อยหนึ่ง แต่ว่าอย่างน้อยก็ได้มาท่านผู้ชมเนาะ FC แฟนคลับ พ่อแม่ญาติพี่น้อง ทั้งฝั่งไทยฝั่งลาว ผู้ที่คองคอยเบิ่งการเคลื่อนไหวของศิลปินที่พวกเจ้าตั้งตารอคอยสนับสนุน แล้วก็รอคอยชมเชียร์ผลงานของเพิ่น โดยเฉพาะคืออาอาย สกุณาพร กับบอสนก พงศกร แห่งวงเสียงวิหค มื้อวานนี้ได้ไปขึ้นคอนเสิร์ต ลูกทุ่งสแควร์เนาะ ลูกทุ่งสแควร์ ภาษาลาวก็ชื่อว่าลูกทง ลูกทงสแควร์ ท่านผู้ชม อยู่ทางกรุงเทพฯ กรุงไทย ได้รับความสนอกสนใจ โอ้ย คับคาหนาแน่น ดนๆ นานๆ ทีจะได้มาพบมาพ้อกัน FC แฟนคลับ ทั้ง FC ลูก ทั้ง FC พ่อ พากันแห่แหนทำมาลัยไปยกป้ายชู ให้กำลังใจกันอย่างล้นหลามเลยท่านผู้ชม ในขณะที่กำลังทำการแสดงอยู่ก็เกิดปรากฏการณ์หลายสิ่งหลายอย่าง เฮ็ดให้ FC แฟนคลับตระหนักใจได้ว่าอาอายนี่นะบ่ธรรมดาแล้ว ชื่อเสียงเรียงนามกระแสนี่ดังเปรี้ยงปังสมแล้วแหละกับเวทีอันทรงเกียรติโตนี้ หลังจากที่ทำการแสดงก็มีการสัมภาษณ์กันอยู่บนเวที บัดลงจากเวทีข้อยก็คิดว่าบ่มีอิหยังแล้ว ก็คงจะกลับที่พงที่พัก นอนเอาแฮงเพื่อมื้อนี้วันที่ 3 มีงานอีกเนาะท่านผู้ชมเอ้ย แต่ว่ามันบ่แม่นแนวนั้นเด้ ลงจากเวทีมาผู้ลูกก็ถูกสัมภาษณ์ สื่อหลายสำนักเลยแหละ ฮุ่มกันสัมภาษณ์น้องอาอาย โอ้โหย อยู่ทางด้านหน้าเต็นท์แห่งหนึ่งเนาะ มีหลายเลย เห็นกล้องสามสี่หน่วย แล้วก็มีคนไปสัมภาษณ์ จะเป็นรายการอีหยังนี่ข้อยก็บ่แน่ใจ ให้พวกเจ้าติดตามเด้อ คันบ่มื้อนี้ก็มื้ออื่นคงจะได้เห็นเนาะ คงจะได้เห็นเป็นแท้แน่นอน แล้วตัดมาแวบหนึ่ง พ่อลูกคู่บุญบัดนี้แพ็คคู่ได้เข้าให้สัมภาษณ์เนาะ โดยทั้งลูกทุ่งสแควร์นี่แหละเป็นผู้สัมภาษณ์ทั้งพ่อทั้งลูกเลย อยู่ในเต็นท์ เสียงมันก็เสียงดังสนั่นหวั่นไหวของคนขึ้นคอนเสิร์ตแด่ พ่อลูกคู่นี้ก็เวลาสัมภาษณ์ เวลาตอบคำถามก็เอาปากไปจุไมค์ไว้ซี้แหละ มันจึงสิดังเด้อท่านผู้ชมเอ้ย ซึ่งเหตุการณ์แบบนี้มันบ่ค่อยเกิดขึ้นตลอดนะ บ่ค่อยเกิดขึ้นบ่อยนะ บ่ค่อยมีนะ แต่ว่าข้อยก็บ่แน่ใจคือกัน ช่วงอาอายมาอยู่ใหม่ๆ ช่วงประมาณ 3-4 เดือน ช่วงตอนนั้นมันบูมโด่งดังหั่น ก็น่าจะมีคนมาสัมภาษณ์อยู่ แต่ว่าหลังจากวันนั้นจนมาถึงเข้าปีที่ 2 อาอายอยู่ก็บ่ค่อยมีเด้ บ่ค่อยมีคนมาสัมภาษณ์แบบนี้ แต่ว่าครั้งนี้นี่ถือว่าเป็นครั้งพิเศษ หมอลำเข้ากรุงนี่เป็นครั้งพิเศษเลย สื่อหลายสำนักมีแต่สื่อดังๆ เท่านั้นมาเก็บกำข้อมูลนะ เฮาก็จะได้เห็นอาอายออกข่าวๆ แน่นอนท่านผู้ชมเอ้ย และจะเป็นข่าวๆ เกี่ยวกับอีหยัง เขาเจ้าถามอาอายว่าจั่งใด อาอายสามารถตอบคำถามเองบ่ เพราะว่าหยัง อาอายยืนอยู่ผู้เดียวเลย สมัยก่อนนี่ต้องให้พ่อยืนขนาบข้าง จะตอบคำถาม จะให้สื่อสัมภาษณ์ แต่ว่าตอนนี้เนี่ย โอ้ย คนเดียวก็เอาอยู่ อาอายคนเดียวเอาอยู่เลยทุกคนเอ้ย ไผจะไปคิดไปฝันว่ามันเป็นแบบซั้นเนาะ มาตรฐานสูง ความสามารถโดดเด่น ในวัยเพียงแต่ 13 ปี มาอยู่วงการเพียงแต่ 3 ปีเท่านั้น เฮ็ดให้คนอื่นอึ้งกับความสามารถ ความก้าวหน้าแบบก้าวกระโดดขั้น อยากให้ทุกคนไปชมคลิปเหล่านี้สั้นๆ สาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป เชิญไปชมเลยทุกคน บ่ทุกคน เห็นความก้าวหน้า เห็นความพัฒนาของอาอายแล้วบ่ ก้าวกระโดดขั้นคือข้อยว่าบ่ ตอนนี้นะ บ่ว่าจะรายการใดๆ บ่ว่าจะไมค์จากช่องใด มาจ่อใส่ปาก มาสัมภาษณ์ อาอายบ่มีทางที่จะตื่นตระหนกตกใจ อาอายบ่มีทางที่จะหวาดจะกลัว คือสมัยตอนเข้าวงการใหม่ๆ แล้ว เดี๋ยวนี้ก็ถือว่าเป็นศิลปินมากความสามารถ เป็นศิลปินที่มีความสามารถอีกคนหนึ่ง ประจำวงการหมอลำ บ่แม่นประจำวงเสียงวิหค ประจำวงการหมอลำเลย บ่ว่าจะเวทีใดๆ อาอายก็เอาอยู่ บ่มีการตื่นเขินอายอยู่บนเวที งานนี้อาจจะมีการรับงานพิเศษ อาจจะมีการจองตัวพิเศษไปขึ้นเวทีนั่น ไปขึ้นเวทีนี่ ในฤดูกาลที่ 7 ของเสียงวิหคแน่นอน ตามที่ข้อยเบิ่ง เพราะว่าน้องเฉิดฉายเด้ ในวัยเพียงแต่ 13 ปี คนอื่นไปแสดงมื้อวานนี่อายุเกือบ 20 ปีทั้งหมด อาอายคนเดียวอายุเพียงแต่ 13 ปี สามารถไปยืนอยู่บนจุดนั้นกับศิลปินดังๆ กับศิลปินหลายวงหลายองค์กร ทั้งลูกทุ่งทั้งหมอลำ ซัดกันแตกสวดสวด หนึ่งในหั้นจนพิธีกรย่องยอชมเชยเอ่ยปากเว้าใส่ไมค์ ตัวเด่นดาวดัง โอ้ย ท่านผู้ชม คัก สนุก บอสนก บอสนุ ยิ้มแป้นเลยแหละ อยากให้มีคนคืออาอายอยู่วงเสียงวิหคนี่จัก 10 คนนี่ สองบอสจะได้สบายอกสบายใจ จะได้บ่เมื่อย ทุกมื้อนี้ยังโชคดีหน่อยหนึ่ง เมื่อยก็อดเอา เมื่อยแต่มันก็คุ้มค่า เมื่อยช่วงเวลาระยะ 2 ปี แต่ว่ามีอาอายเพิ่มขึ้นมานี่ มากระตุ้น มาช่วยแฮงขับดัน ขับเคลื่อนเสียงวิหค ให้ก้าวขึ้นไปขึ้นสู่ระดับหนึ่ง ท่านผู้ชมเอ้ย นี่แหละนะ เขาบอกว่าบุญวาสนาของพ่อลูก มีต่อกันตั้งแต่ชาติปางก่อน มาอยู่นำกันแล้วก็กลายเป็นเครื่องค้ำจุนหนุนส่ง พ่อก็ปั้นลูก ลูกก็มาช่วยค้ำจุนหนุนส่งวงให้โด่งให้ดัง ให้มีชื่อเสียง ให้คนฮู้จักมากหน้าหลายตา ทั้งฝั่งไทยฝั่งลาวเนาะ เอา ก็นำเสนอเพียงแต่ส่ำนี้ก็แล้วกันเด้อทุกคนเนาะ ฝากฟังเอาไว้อีกคลิปหนึ่ง คนละ 1 ไลค์ 1 แชร์ เช่นเก่าเช่นเคย ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา FC แฟนคลับของอาอาย FC แฟนคลับของเสียงวิหคเห็นแล้วคิดจั่งใด ส่งมาได้ทางใต้คอมเมนต์ ส่งกำลังใจไปให้อาอายได้ด้วย ท่านผู้ชมเอ้ย สำหรับคลิปนี้ก็ลาท่านผู้ชมเพียงส่ำนี้ก่อน คลิปแรกแหกหมาน สบายดี